ူဆော့ကိုတနေ့တစ်လုံးမှန်မှန်တက်သွားရင်အမျိုးသမီးတွေလက်ဆင်ခံစားရတဲ့ဝေဒနာတွေကြောက်စရာမလိုတော့ဘဲအသားရည်နုပြူဆူပြေပြီးပန်းလေးကိုလမ်းစမ်းလက်ပနေမှာပါအားလုံးပဲမင်္ဂလာပါရှင်။ဒေါက်တာမြန်မာကျန်းမာရေးဝက်ဘ်ဆိုက်ရဲ့စေချောသက်တို့တည်စီဖို့ကဏ္ဍကနေလှိုင်းလှဲစွာကြိုဆိုပါရရှင်။ကျမတို့ရဲ့ဒီကနေ့ကဏ္ဍကိုကိုညီပံ့ပိုးပေးထားကတော့ eposoft မှဖြစ်ပါတယ်။စေချောသက်အရွယ်မှာကြုံတွေ့ရနိုင်တဲ့ကျန်းမာရေးဆိုင်ရာဒီကောင်းစရာတွေကိုဒီတစ်ပတ်မှာရှင်းလင်းပြကြပေးပြီးတော့ဆွေးနွေးသွားပေးမယ့်ဆရာကြီးကတော့တောက်ခွနဲ့မီရဲ့အထူးဆရာဝန်ကြီးတွဲဖက်ပမောက္ခဒေါက်တာဦးစိုးလင်မဲဖြစ်ပါရရှင်။ဆရာကြီးမင်္ဂလာပါရှင်။မင်္ဂလာပါ။ဆရာကြီးဒီတစ်ခေါက်မှာတော့တမီးတို့အစားရှော့စားခြင်းဆိုတဲ့ကောင်းစီလေးအမဆင်းနေစားချင်ပါရဲ့ဆရာတူတူစမ်းလေးပေါ့နော်သူတို့ဒီဆရာကြီးပထမပိုင်းနေရပြောသွားသလိုပဲပေါ့နော်သူတို့ဒီဆက်ကျော်သက်အရွယ်မှာအဲခနာကိုအရာပြောင်းလဲလာရရှိရဲစခြင်းပခြင်းလာရဲဒါအပြင်စိတ်ခံစားမှုအရာပြောင်းလဲလာရဆိုရင်သူတို့ဒီစန့်ကျင်ဘက်လိန်ကိုပို့ပြီးတော့စိတ်ဝင်စားလာရရှိရဲပေါ့နော်အဲ့တော့ဒီအပြိုးပေါ်ဝင်စားအရွယ်ဖြစ်တဲ့သူတို့73နှစ်74နှစ်လောက်မှာအကုတ်ကိုပို့ပြီးတော့အိုငငယ်ငယ်တော့ထပ်ပို့ပြီးလှချင်လာရဲခနာကိုလေးလှချင်လာရဲအဓိကပိန်အောင်ပို့ပြီးစူးစမ်းကြရအောင်တွေ့ရရဲပေါ့နော်ဆရာကြီးဟိုအခုခေတ်ကဟို slim body ဖြစ်ဆိုတော့လေအရင်ပိန်မှလှရဲလို့တို့ဟိုတို့ခံယူထားကြရဲအဲ့တော့စားတင်းစလောက်လည်းမစားဘူးအဟာရပြည့်အောင်လည်းမစားကြဘူးရှော့စားကြရဲပေါ့နော်အဲ့တော့အဲ့ဒီပုံကိုဆရာရဲ့အမြင်လေးသိချင်ပါတယ်ကျမကြီးအတွက်ကဘယ်လိုမျိုးထိခိုက်မှုတွေလဲရှိလာနိုင်လဲဆရာဟာဒါတကယ်ဟိုလူငယ်လေးကြားထဲမှာဖြစ်နေတာနော်ကဘာနဲ့အဝမ်းကိုဒီပြဿနာပေါ့เนี่ยတကယ်တမ်းကျတော့ဒါယောဂါလို့တော့ပြောလို့ရတယ်เนาะခန္ဓာကိုယ်တွေမကအောင်စိတ်ကိုပါထိခိုက်ပြီးတော့နောက်ဆုံးအသက်တောင်ဆုံးရှုံးနိုင်တဲ့ယောဂါဖြစ်တယ်เนาะအဲစီးပညာအပြင်တော့ဒါအီနိုရက်ဆီယာနာဘိုဆာလို့ခေါ်တယ်เนาะအဲယောဂါတကယ်ဖြစ်လာပြီဆိုရင်เนาะအသက်တောင်တည်နိုင်တယ်เนาะအသက်တည်နှုန်းကလည်းလေเนาะအယောက်တရာမှာ9ယောက်เนาะ10ယောက်လောက်တော့ရှိတယ်လို့ပြောကြတယ်ကဘာပေါ်မှာအဲ့လိုတည်တဲ့เนาะမိင္ကြီးရှိတာတွေ့ရတယ်เนาะအောစရာကောင်းတဲ့เนาะယောဂါတခုပဲเนาะသူကလှကျင်တာနော်လှတယ်ဆိုတော့လေသူကပိန်မှလှတယ်လို့ထင်တာပေါ့နော်အဲ့တော့တွယ်တွယ်လေးတွေမော်ဒယ်လေးတွေနော်အဲ့မျိုးလေးကိုသူကအားကြတယ်ဟာအဲ့လိုဖြစ်အောင်အဲ့တော့အစားတော့ပေါ့နော်အဲ့တော့အစားတွေစားရင်သူကဝမယ်ပေါ့နော်ဝမယ်ဆိုတော့သူကမစားတာအစားလုံးဝမစားဘဲနဲ့ကိုယ့်ကိုအငတ်ခံပြီးတော့အဲ့လိုနေတာနော်အဲ့တော့တချို့ကကြတော့သူကဘာလဲဆိုလို့ရှိရင်စားတော့စားတယ်နည်းနည်းပူလဲတယ်သူကတော့စားတယ်ဘိုက်ထဲရောက်သွားပြီးမှသူကပြန်အန်ထုတ်ပစ်တာနော်ဘူလီမီးယားလို့ခေါ်တယ်နော်ဟာလို့သူကပြန်ပြီးတော့အန်ထုတ်တာနော်တော်လည်းမိန်းကလေးလည်းတွေ့ရတယ်เนาะတချို့ကကြတော့ဘာလို့ပြစ်တယ်လဲဆိုတော့เนาะအာလေ့ကျင့်ခန်းတွေကိုပြင်းပြင်းထန်ထန်လုပ်လိုက်တာเนาะပြင်းပြင်းထန်လုပ်ပြီးတော့ခန္ဓာကိုယ်လေ့ကျင့်ကြအောင်เนาะအဲ့လိုလုပ်တာလည်းတွေ့ရတယ်အဲ့တော့ရမ်းအဲ့လိုပိန်သွားတာပေါ့ရမ်းပိန်သွားတာတော့တကယ်တမ်းကျတော့เนาะအာတိတ်ပြီးတော့ဝါလာလည်းမကောင်းတယ်လို့เนาะတိတ်ပိန်တာလည်းတကယ်တမ်းကျမကောင်းမြန်ဘူးเนาะကိုယ့်ရဲ့ခန္ဓာကိုယ်เนาะအဲရက်အမောင်းနဲ့เนาะကိုက်ညီတဲ့เนาะအဲခုနလိုပေါ့အချိုးအစားလေးတော့ရှိဖို့လိုတယ်အဲ့တော့ခုနကလိုအရင်လိုပိန်အောင်လုပ်လိုက်လို့ရှိရင်เนาะပထမဆုံးဘာဖြစ်လာမလဲဆိုတော့ဒီမိန်းကလေးတယောက်ရဲ့ဘဝမှာเนาะဆရာတို့ခုနပြောပြီလीအပြိုပေါက်ကလေးဖြစ်လာပြီဆိုဟော်မုန်းတွေပြောင်းလဲနေဖြစ်တယ်အဲ့ဟော်မုန်းတွေကြောင့်မို့လို့ပဲเนาะသူကအဲမိန်းကလေးတယောက်เนาะမိခင်လောင်းဖြစ်ဖို့အတွက်เนาะတားဝင်နေဥလေးတလုံးတလောက်တခါကျွေတယ်เนาะအဲဥလေးကျွေတာနဲ့အမြအဲ့မှာမိန်းမဟော်မုန်းတွေထွက်လာတာအမိန်းမဟော်မုန်းတွေထွက်လာပြီးတော့မှသူကသွေးသားမှန်ကန်တဲ့ရာသီမမှန်လာတယ်နော်နံပါတ်အဲမှာခါနေရခါတင်နေရတင်နော်ယင်နေရယင်မို့လေနော်ခါသေးလို့ယင်ချီသွဲကိုလုံးလေးဖြစ်လာအောင်လေကောင်းချင်းငါးဖြာဆိုရက်နော်အဲ့လိုအမိမဟော်မုန်းတွေကနေလုတ်ပေးတာနော်အဲ့တော့ခုနလိုအရန်ပိန်သွားပြီးတော့နော်ဘာအစီမမရှိတော့ဘဲနဲ့နော်အဲလေးချင်းကျသွားတဲ့မိန်းကလေးမှာအဲ့ဒီဟော်မုန်းနော်နေရနေပြီးတော့ထိန်းချုပ်ထားတယ်အကုန်ပြတ်စီးသွားတယ်နော် hypothalamus လို့ခေါ်တဲ့အုံနောက်ရဲ့အောက်ကနော်အဲခုန GnRH လို့ခေါ်တဲ့ခုနဟော်မုန်းတွေပေါ့နော်မိမခုနလိုဥလေးတွေကြွေအောင်လုပ်ပေးတဲ့ဟော်မုန်းလို့လှုပ်စော်တဲ့ဟော်မုန်းတွေမထွက်တော့ဘူးမထွက်တဲ့အခါကျတော့ဥလေးတွေကြွေအောင်နော်ထွက်တဲ့ဟော်မုန်းကလည်းမထွက်တော့ဘူးမထွက်တော့ဥမကြွေတော့ဘူးဥမကြွေတဲ့အခါကျတော့အဲ့မှာခုနမိမဟော်မုန်းတွေလည်းမထွက်တော့ဘူးမထွက်တဲ့အခါကျတော့ဒီမိန်းကလေးကဘာဖြစ်မလဲဆိုရာသီမလာတော့ဘူးအဲ့တော့ခုနအတိုင်းပဲအဲအပြိုပေါက်လေးဖြစ်လာရင်ရာသီမမှန်လာမယ်မိန်းကလေးကရာသီလုံးဝမလာနဲ့တွေ့ရင်ဆိုင်ကြုံတွေ့ရမယ်နော်လာရင်လည်းအရင်နေတာကိုတွေ့ရတယ်ကြာရင်ညီမတစ်ခါလာတော့နောက်တစ်ခါဘာဖြစ်လဲဆိုလို့ရှိရင်သူကအိမ်တော်ပြုတ်မယ်ဆိုရင်ဟာခလေးရဖို့နော်အရန်ခဲရင်သွားပြီနောက်သူကမိမဟော်မုန်းတွေမထွက်တဲ့ခါကျတော့သူကနော်ပိန်နာပိန်နာတကယ်တမ်းကျတော့မိမတယောက်ရဲ့အလှပဆိုတာသူကတကယ်တမ်းကျတော့မရှိဘူးနော်ဝချမ်းများလို့ပဲဖြစ်တယ်ပြတ်ချက်ချက်ပြတ်ချက်ချက်အဲပြတ်ချက်ချက်ကိုသူလှတယ်လို့ဘာကြောင့်ထင်လဲဆိုတော့စဉ်းစားလို့မရအောင်ဒါကြောင့်ဒါစိတ်ယောဂတစ်မျိုးလို့ဆရာတို့ပြောလို့ရတယ်နော်
เออมีดีโยกับพี่แหละพี่ดูสิสิโยกับกูเสียวนี่เนี่ยมาติดชากูอะไรเนาะเสียรู้เจ้ามาเนาะสิเจ้ามึงดีเดียวกับพี่บูเลยลุล้มมาซาละพี่เนี่ยปีมีนาพี่เราปองคนนั้นเสียชอบเสียแล้วไปเจอเนาะเลยฮ่าเดี๋ยวใครมาเนาะสิโยกับกูเสียวนี่เนี่ยมาก็ปองมีเราแต่มีสิกูบูลองดูละเนาะอันเราดอมอะตุยอะไรเนาะซาตัวกูเนาะ ช่างอีช่างนั่นสุดที่ยองช่างนั่นเนาะเออว่าจะกันเนี่ยแต่ตอนตีวันไหนเนี่ยเนาะขณะกูมาชี้เนี่ยเนาะเจ้ากัดดีฮะหรือเต้ดีน้องสุดอารมณ์มันลุกตัวไปเนี่ยน้องสุดมาตีได้น้องตีได้ที่หนองเช่นเนี่ยเนาะเราปลุกมาเลยน้องล่าเสียเจ้ามีสีบ่าวเราอายุบ่อยี่ทิ้งแต่เจ้ามาลุกเนาะกูน่าไปมาน้องชูในงานยามาบ่เนาะที่มาเราโมเดลีอาไปปองจีไปเล่าเด้อ จ้าวันนี้ดูโมเดลปีมันลบผู้สาวน้องสี่เดียวเพราะว่าตุลุอาเจียวิโรกุน่าเสียใจเดียวอันนู้นได้พี่ของเรามาสู้โลกทารุกาเวเรนี่เนี่ยน้องแต่เจ้าน้องไอ้ลูแต่สิลุมบีบอลีน้องว่าเราไม่เข้าน้องเราไปยังลูกแต่เราเข้าเนี่ยแต่ไม่ยังไปวางยาโน่เราไม่เข้าเนี่ยน้องเราจะมาลุมิซิมาปฏิบัติเราไม่ไปน้องมาว่าเราน้องคุยเนาะยังมองเนี่ยใกล้ยี่เดียกันนะกูชูซาลีพี่อ้อซาต่อ นี่ไทยลิจิงไงไทยตัวยี่จีอ่ะอืมอาจจะมาไม่รู้ในสิ่งเหล่านี้เขาเป็นแล้วนะเขาสวัสดีใจพี่ยังไม่เป็นแล้วสูงชิงปุ่มแล้วเปลี่ยนอะไรเสียอีหุ่นเด็ดเนาะเราพอดีแม็กซ์อินเดสลูกคนเราเนาะที่ดูเดียวเย่เนาะขณะกูอ่ะไปรู้ชูซามิลีเนาะนี่ท่าชีเต็นเล่ตัวเราตัวตัวเดียวที่ชีเลยเนาะเราขณะกูอ่ะลิจิงเย่เนาะเอาแก่ยามเย่เนาะเราประมาณกันนั้นติดฉันนี่เนี่ยรู้ตัวอะไรเนาะเรา ก็เลยได้ขจารุสีเนาะตัวไอ้บีเอ็มไอเนาะนั่นเสียเนี่ยนั่นเสงาเนาะจ่าได้มาตัวเก้าเนี่ยรูปย่อจ่าเนาะเราเนี่ยเสียได้ยันเนวายนะยันเป็นวายนั่นเสงาเนี่ยโจวายจารดาอุบาวิบอดาวอวัลโลเนียพิจารณาเราจำรู้ว่ามาเป็นมาว่าเนาะชูจ่าเนาะขณะกุลีพี่อ๋อกูรู้ว่าเจ้าเย่เขารู้ปฏิเสธด้วยเช่บีดอกอะไรได้ในพี่ของเทิงเทิงท้าวอย่างยี่จี โอเคว่าสุพิยามัยสมุนนัสยานินัสงาดวงเวียงมีเรื่องพิมูนิทานบอกว่าเนาะโอเคว่าเสียสุนีดีเจ้ามาอีเนี่ยยินยุติซาตาวดีนิทานนี่บอกเนาะไม่รู้ไทยดีนี่เนี่ยพรุ่งนี้เรียนนิทานพิมูงามเลยใช่ไหมอืมโอเคเนาะขณะกูเอเนาะคุณน่ะเจ้ามาอีบอกเนาะเจ้ามาอีสุราเนาะคุณน่ะรู้สีจะตัวเลียเอเราลับไปขณะกูเอเนาะแล้วพูดถึงยิ่งยิ่งพิโอชินเอสิกเจ้าเนาะไปใส่บุตรคุณน่ะรู้ซาตาวันนี้ไทย เนาะอะไรอย่างสิ่งที่บุรุษเลยเนาะซาตาวสาเลซาเลซีลีเนาะซาวซีพี่เนี่ยเนาะซามาพี่เดเนาะเราฮาราปีวาเนาะเราเนี่ยที่ซาตาวเจ้าเนาะกูว่าบางส่วนบางส่วนนี้ลูกก็เป็นแลนซ์ซาเมพิโอชินเชนนามิโรกูลูกชินเนี่ยลูกเด็ดด้วยเอออะไรวะที่ซาตาวกับปีดาลีเนาะเราเออซาตาวซาบิสเมียนเซียรัวลีอัตตาเดอเอาเดิมละเนาะกสีเดอเอแบบรูดเนาะนับรูดสิสีเดนับรูดสิไปดามินิตัตทูรีสองซาตพิบ อาหารอะไรอยู่เนาะโซนี่เอาเนี่ยเจ้ากูเอซาตากูตีชาดูว่ายุ่ยเชียบีว่าซาตอมีเนาะอะไรบอกสีสิ่งนี้ยามยาเลยฮะมิวรีชูรียามยาอะไรเนาะอะไรมิวรีอุตส่าห์ช่างเจียมาบอกเนาะเอ๊ะขจายซาเลปงจานเลยจีจีดีเนาะกูว่าที่เยลโลนี่มีซาอูเนาะเราอย่างนี้เลยชอบมีซาอูเนาะเราเกลูรีบอกกูรู้ว่าไม่เกลูรีว่าตีชาตัวเช่ตัวเช่บีว่าแต่นี่เป็นในเจนซาเม เนาะตะการกระซ้ายเนาะบรรลุชูซาเนซาเมเนาะดามิวรีกว่าสนิทใจเนี่ยตัวเชฟวิโรซาเต้าเนี่ยมูลดูเลยเนาะเราไปดูอะไรบอกซาเต้าเนี่ยเป็นอะไรอะไรบอกเนาะละกายยาเองส้มซาบุตะการเจ้าเดิมนะเนาะละกายยาเองซาเลยอาณาลุซาเลยนับไปดูแต่ของซาเลยเดิมนับปูฟีดูแบบเอ้ยเนาะนับมิวรีซาละเนาะละกายยาลุซาละอาณาลุซาละอาณาบิวรีมโหยาไปเนี่ย เนาะหรือว่าเจ้าใหม่เนี่ยยืนยันเด็กเนาะหาลับจีวิโรตั้งเส้นลักษณะสาตาวเลยอยู่ที่ชาอยู่เฉยวิสิกันเนี่ยเจ้าเนี่ยสาตาวเมย์เนาะตอนก่อนจะรอลิจิงเนาะเราเนาะเนาะเวลาได้เกลือหรือเปล่าพี่ตัวเมียมาเนาะตัวเมียบุษย์เองลิจิงงานนี่เลยมามาลบหรือเนาะลิจิงงานลูกเดียวตัวเนาะขณะกูตัวเล็กเนาะเช่นแบบเราเนาะลูกชายอะไรเด็กมาช่วยดีทัวร์อะไรแต่เมียเมียช่วยเขาเอาซีจีเนียอะไรเขาเนาะเนาะเขา ลูกชายมุ่ยน้ำมาน้องแอนดูเฟนส์เรื่องฮอร์โมนนี่จะมีอยู่ทั่วเลยไอฮอร์โมนรู้เดียวตีนี่รู้ก่อนนะแต่จำรู้ว่าช่วยดีทั่วองดีจริงๆนี่ไปเราอยู่ช่วยดูว่าโอ้โหมือบอกเรามาแต่เปล่าเปลี่ยนเนาะมันรู้แล้วสั่นแต่จวบละด้วยอ่ะ
เออหลวงพ่อสิเปียวชิมุชันมีบ่เนาะเอ้กูน่ะหลุลิจิงไงลิจิงไงสว่ามาหลวงพ่อเนาะเอ้อยู่แต่ร้านเช่าเดลิจิงไงนี่สิเดี๋ยวเนาะกูอยากขึ้นนะกูจอดได้เนาะลาป่าวเราเดลิจิงไงนี่กูรู้ป้องเสียบีดอกนี่สิเนี่ยเนี่ยหลุลุ่นไหนนี่สุดลุ่นเนาะตาเก่าเนี่ยเนาะกูเว็บบอกฮะกูว่าจิมกูรู้นี่เรียนตัวฮะบีดอกเบิกซานเนี่ยเลย เนาะแต่เจ้าดีอาซาตอโกดีจริงเนาะกูบอกว่าเนี่ยมาได้ค่ะเลยเยอะป่าวว่าบุรุษเราบอกอุ้มมาเสียสุรีเนาะแต่จีมาตัวบีดอ่ะดีจริงเงี้ยลบผู้ยีกูเก่งตัวบุอ่ะเชี่ยมันไม่ใช่ละไม่ใช่ว่าบาลูว่าเลยตัวเนาะเสียฮะเนาะสีกันตัวแล้วเช่าตัวเมย์เนาะโอ้เสียแต่กูปีเต็มเมย์ปีเสียเมย์เนาะเสียพี่หมดเนาะดูนาเดียวเนี่ยเดียวจีเลยจ้าเรื่องมันเนี่ยนี่แล้วเช่าบีดอ่ะดูตัวเมย์ เนาะสายยิ้มเองตัวเลยเนี่ยยิ้มเลยฮะเส้นนั้นเนี่ยขมันแป๊บไปแล้วแล้วเช่าเลยท่านพี่ว่าอะไรรู้ยิ้วส่งหมดเนาะมันเนี่ยมูลินไลน์เนี่ยฮะเส้นมันนี่สังงามนี่ย่าเลยเฉยนี่มาย่าเลยลิจิงงานของเราไม่บอกเนาะอะไรไม่บอกอะไรกูอยากบอกอะไรมากูเล่าเนี่ยแต่เราลิจิงงานนี่เล่าไปแล้วอะไรกูเนาะขนาดกูเนาะจะมาตั้งซ้อมหมดเนาะอินอาชีพหมดเนาะสิ่งเดียวน่ารู้เพียวชิมุเชียมีบุญยิ่งเยี่ยมหมดอะไรนี่แทนซ้อมเมย์สุดเลยกูน่
ลูกเชียร์ตัวละไหนเนี่ยเนาะลูกเดียวเชียร์ละมาลูกโอเคว่ะคุณเอาไปลูกเรียอะไรจะมาอยู่บุบยกคิวใส่ละจะไปนึกว่าเมื่อเช้ามาตอนจิ้มอะไรลูกเรียมาอยู่เว้ยจิ้มอะไรตลอดเลยสอบอยู่จะมาอยู่บุบลีบีละจะอยู่เก้ามาเอเชียโอเคเออที่ตะวันก่อนเนี่ยสาวโชว์สาย เจ้าวิญญาณนี่พี่ที่กูอยากจะมาอยู่ที่ไกลล้านไหนเนี่ยพี่รอสาวโชว์สาวเลยมาเก้าดูสาวมีอายุสาวเลยมาเก้าเมียงสาวเลยติดติดเนี่ยบ่เนาะรอที่ขณะกูมาซีดีมีอายุเลยกูอยากขณะกูไปพิจารณาสูตรเลยมีอายุชีอาสาวเลยเนาะเสียอายุที่ตะวันก่อนนี่พี่รอนี่มารู้พูดได้มีอายุพี่ตาจีสมีอายุจะมาเอเชียเลยทุกเจ้าทุกเดือนโอเคไปเจ้า